ইমাম শাফিঈ রহমতুল্লাহ আলাইহির উস্তাদ, ছাত্তররে হদ্দে উগ্গা আঁরে চাইতে আইয়ো না। ছাত্তর সাথে সাথে হদ্দে, হুজুর আঁই আইয়ি। ইমাম শাফিঈ রহমতুল্লাহ আলাইহির উস্তাদ ইমাম আহমদ অইয়্যে দে শারিদ। শারিদ যেত্তে উস্তাদর বাড়িত আইয়্যের বুলি হইয়্যে, খুশিয়ে দিশাহারা। শারিদ অল বেগ্গুন লইয়েরে রাস্তাত নেইলি গিয়ে ইমাম শাফিঈ সাব। হনে আইয়্যের দে? হদ্দে জমানার ইমাম, ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি, যিবারে জিয়লখানার মইধ্যে দুররা মারি মারিয়েরে শহীদ গরি ফেলাইয়্যে দে মুতজিলি বাদশায়, কোরআন ইবারে মখলুক হই ন হইয়েরে, যিবায় মখলুক ফতোয়া দিয়ে ইবার বিরুদ্ধে অবস্থান লইয়্যে দে, তৎকালীন সরকার প্রধানে আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহিরে জিয়লখানার ভিতর দুররা মারি মারিয়েরে শহীদ গরি ফেলাইয়্যে দে, নাউজুবিল্লাহ। ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি উস্তাদর বাড়ির মইধ্যে আইস্যে, হানা ফিনা রেডি। মেহমান আইস্যে তো হানা ফিনা ইন্তেজাম ন গরে না? এডে বিভিন্ন আইটেমর হানা ফিনা দিয়ে। উস্তাদে যেদ্দুর ফাইর্গে রে শারিদর লাই হানা হার। নিয়মত্তু এক্কা বেশ হাইয়্যে। যারা ব্যবসার মইধ্যে মিছা হতা হয়, মানুষ অলরে ঠকায়, মানুষ অলর লাই ধুকাবাজি গরে, মিছা হইয়েরে মানুষ অলরে ঠকায়, এইল্যা যারা নাকি মিছা হতা হইয়েরে ব্যবসা বাণিজ্য গরে, আল্লার পয়গাম্বরে বয়ান ফরমার, ময়দানে মাহশরর মইধ্যে আল্লায় তারারে বদকার অলর কাতারর মইধ্যে দাঁড় গরাইবো, নাউজুবিল্লাহ। তইলে বুঝা যাদ্দে সইত্য হতা, মুখ দিয়েরে হতা হইলে সইত্য হইবেন, আর সইত্য হতা ন জানিলে চুপ মারি থাকবেন। চুপ মারি থাকন ইয়ান এক্কান এবাদত। চুপ মারি থাইলে হনো গুনা নাই। মানুষরে আঁসাইবার লাই, মানুষরে এক্কা বাহবা দিবার লাই, চার দোয়ানত বইস্যি দে এডে, এক হাজার মিছা হতা হওয়াত আছে। মিছা হতা হঅন, ইয়ান হনোদিন ইমানদারর বৈশিষ্ট্য অই ন ফারে। ইমানদারে মিছা হতা হয় ন। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেদিন হিজরত গরি মদিনা শরীফ যারগই, হত্তুন? মক্কা শরীফত্তুন মদিনা শরীফ যারগই, যাইবার সমতি ফঁথত কাফের উগ্গোয় তলোয়ার এক্কান লইয়েরে আইস্যে। আইয়েরে, এডে ফোঁয়ারে আবু বকর সিদ্দিকও আছে, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামও আছে। তো আবু বকরত্তুন ফুছার লদ্দে, "من هذا الرجل؟" ও আবু বকর, তোঁয়ারে তো আঁই চিনির, তোঁয়ার সাম্মে আঁডেদ্দে মানুষ ইবা ন চিনির দে, ইবা হন? এহন আবু বকর সিদ্দিকে কি হইবো? যদি হয় দে ইবা আঁরার রসুল, এন হইলে, তইলে কাফের ইতে তলোয়ার দি রসুলরে আক্রমণ গরিবো। আর যদি হয় দে আঁই ন চিনি, মিছা হতা ন অইবো? আবু বকর সিদ্দিকে রসুলরে চিনে নে ন চিনে? কেন চিনে? ও যেন গরি চিনা ফরে এন গরি চিনে দে ন নে? আল্লাহ আল্লাহ। সর্বপ্রথম মক্কা নগরীর মইধ্যে হনো কিয়ায় কলমা গ্রহণ ন গরে। ফুরুষ অলর ভিতর সর্বপ্রথম কলমা গ্রহণ গরিগ্যে দে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁই বাজি গেলাম। সইত্য হতা হইলে নবী বিফদত ফরি যারগই, মিছা হতা কেনগরি হইয়ুম? তহন কাফেরে যে প্রশ্ন গরিগ্যে, "من هذا الرجل؟" ইবা হন মানুষ? আবু বকর সিদ্দিকে এমন উগ্গোয়া উত্তর দিয়ে, এমন উগ্গোয়া জওয়াব দিয়ে, মিছা হতা ন অয়, কাফেরও বুঝ ফাই গেইয়ই, আল্লার পয়গাম্বরও আক্রমণত্তুন বাঁচি গেইয়ই। ইবারে আঁরার দেশত হয় দে আফো মরি গেইয়ই, লাড়িয়ে ন ভাঙে। আফো মরি গেইয়ই, লাড়িয়ে ন ভাঙে। হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ওই কাফের ইবারে জোয়াব দের, হদ্দে, "هذا رجل يهديني السبيل।" ও কাফের, ইবা অইয়্যে দে এমন একজন ব্যক্তি, যিবায় আঁরে রাস্তা দেহায়, যিবায় আঁরে ফঁথ দেহায়। কাফের গিয়ে মনে গরিগ্যে দে মক্কা শরীফর ফঁথ ন চিনের দে এতল্লাই দেহার। আবু বকর সিদ্দিকে হদ্দে, নয়, নয়, ইবা আঁরে ফঁথ দেহায় মানি দুনিয়ার ফঁথ দেহায় দে নয়, জন্নতুল ফেরদৌসর ফঁথ দেহায় দে, সুবহানাল্লাহ। دنیائے صداقت میں تیرے نام رہے گا، دنیائے صداقت میں تیرے نام رہے گا، صدیق تیرے نام سے اسلام رہے گا، صدیق تیرے نام سے اسلام رہے گا۔ ইমানদারে মিছা হতা হইত ন ফারে। ইমানদারে। দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা, ব্রিটিশ খেদাও আন্দোলনের অন্যতম বীর সিপাহসালার, আয়াতুম মিন আয়াতিল্লাহ, কাসিমুল উলুমি ওয়াল খায়রাত, হুজ্জাতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহি আলাইহি। ইংরেজর মিলিটারিয়ে তোয়ার, পুলিশে, মিলিটারি হয়। ইয়ে মিলিটারি চলেদ্দে না নে? হয় না? মিলিটারি তোয়াদ্দে হারে? কাসেম নানুতবীরে। এহন ইবা সিধা সিধা, সাদা সিধা ফেরেশ চাইয়ে দে, আঁরার রডিয়ার গোয়াল হিসাব তারা যাইলে এইল্লা কেবো, ই দুনিয়ার মাইনষে দেইলে মৌলবি তো ন হইবো, আল্লামা হইবো দূরর হতা। ভাইগ্য বেশি ভালা দে ইতারারে মিডিয়ায় ন ফায়। আর নইলে মৌলবি তো ন হইতো দে। যেই মিডিয়ায় আঁরারে আল্লামা হর, এডে কাসেম নানুতবীরে কি হওয়া ফরিবো? আর আঁরারে আল্লামা হইলে আঁরা গুসসা ন অইতে, আঁরা ইবা তাবিল গরি দে আলিফ দি। আযাবুন আলিমত্তুন আল্লামা অইলে অসুবিধা নাই। হাকিকত। কাসেম নানুতবী হত বড় আলেম, চলাফিরা গরে দে সাদা সিধা, লুঙ্গি এক্কান ফিঁদনত আর এক্কান হাঁদত। আঁরা তো রুমাল লইয়্যি, কাসেম নানুতবী লুঙ্গি লইয়্যে দে হাঁদত। কিয়ে ন চিনে? এইল্লা চলাফিরা গইজ্জে দে। এ জমানার মাইনষে মানিবো না? রং বিরঙর লাল লাল ফুলর উঅর দি আরো কি উগ্গুয়া শীতকাইল্যা যা ফাই দে, হুবা মুবা ইনর দৌর চলেদ্দে। এডে লুঙ্গি হাঁদত লই দে মানুষ উনর হতা হইলে গম লাগে না? مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے۔ হুজ্জাতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহি আলাইহি ইংরেজর পুলিশ অলে তোয়ার, ন চিনের। আর ইবা চিনে দে এইল্লা গরি ন চলে দে। বাজারদি আঁডি যাইবার সতি বলে মাইনষে ফুতার দাম ফুছার লইতো, জাতিকে ফুতা বিয়ারি না লাইতো দে। আঁরার লোহাগাড়া উগ্গুয়া আছিল, ফুতা মৌলবি ডাকে, এন্তেকাল অইয়্যে, হযরত মদনী রহমতুল্লাহ আলাইহির খলিফা মাওলানা আব্দুল হালিম ইসলামাবাদী। আঁরার বুখারী সাব তারার দোস্ত। বাড়ি আনোয়ারা, হিজরত গরি ওডে ফদুয়া তিয়ারি কিলোর এডে থাইতে। মাইনষে ইবারে এলাকার মাইনষে চিনে দে ফুতা মৌলবি হিসাবে। কিন্তু আসল মানুষ অইয়্যে দে চাকচইক্যা রং বং ঢং ইনর মইধ্যে হনো কিছু নাই। ইন এনে চোখ খুশি অয়, হান খুশি অয় দে। কাসেম নানুতবী এত বড় আলেম, এত বড় মুনাজের। বাজারদি আঁডি বইস্যে দে মাইনষে ফুছার লয় দে, হাক্কা যে ফুতা কি দর চলে, হদ্দে আঁই কেন যাই, এন হইতো দে। এ, তুই আঁরে চিনস না, আঁই দেওবন্দ মাদ্রাসার মুহতামিম, আঁরে কেন ফুতার দর ফুছার লইলি দে, বাঁতে চোয়ার মারি গিয়ুম, নেহি। শিয়া অলর মুনাজারা অইয়্যে কাসেম নানুতবীর লাই। মুনাজারাত জিত্তে দে কাসেম নানুতবী। ইবারে ফুলর মালা দিবল্লা তোয়ার, ইবা স্টেজর ফিছদি নেলিয়েরে বিলবাই আঁডি যারগই। এহন যাইবার সতি ফঁতত ফরি গিয়ে দে মসইদ এক্কান, মগরিবর নামাজর টাইম অইয়্যে দে। মাইনষে হদ্দে গিয়া ওয়া, ওবা বুড়া মিয়া, তুঁই মৌলবি নে? ন চিনের দে। হদ্দে মাইনষে হয়। মাইনষে মগরিব নমাজ ফরাইত ফারিবা না? হদ্দে ইনশাআল্লাহ ফারিয়ুম। চাই ফরো। মগরিব নমাজ ফরাই দে, হদ্দে তোঁয়ারার ইমাম সাব হডে? তুঁই ন জানো? আজিয়া দেওবন্দর বড় হুজুরল্লা শিয়া অলল্লা মুনাজারাত দে ইমাম সাব হডে গেইয়্যে দে। ইবা বড় হুজুর ইয়া। হদ্দে তইলে আঁরারে মগরিব নমাজ ফরাই দো। ইবা এডে মগরিব নমাজ ফরাদ্দে এডে, ফইলা রাহাতত যিবা ফইজ্জে সুরা, দ্বিতীয় রাহাতত উগ্গুয়া কুল আউযু বিরাব্বিন নাস ফইলা রাহাতত ফরি ফেলাইয়্যে, দ্বিতীয় রাহাতত ইবা ফরি ফেলাইয়্যে। নমাজ ফরি মাইনষে ফুডাফুডি গরের। একজনে হদ্দে, আঁই 21 দিন বাদে নমাজ ফইত্তো আইস্যি দে, মৌলবি আঁর নমাজ হাঁদি গিয়ে নে? হ কেন? তুঁই ও দুই রাহাতর মইধ্যে সুরা উগ্গুয়া কা ফরি গিয়ো? হদ্দে অই যাইবো। তুঁই হইলে ন অইবো, দেওবন্দ মাদ্রাসার মুহতামিম সাবত্তু হওয়া ফরিবো। مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، وہی ہے اہلِ دلبر، وہی اللہ کا بندہ۔ وہی ہے اہلِ دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ হদ্দে তোঁয়ারা ফুছার লইলে ফরে ফুছার লই, আঁই যাইর গই। গেইয়ই। ইমাম সাব আইস্যে। ও, অনে দেরি কে গরি গিয়ো? হঅ, তোঁয়ারা নমাজ ফরি গিয়ো না? হডিয়র বুড়া উগ্গুয়ারে তাই ফরাইয়ে নি, কিন্তু বেকোশ অই গিয়ে। হদ্দে কি? হদ্দে ইবা দুনো রাহাতর সুরা উগ্গুয়া মারি গিয়ে দে। ও মারে, তো আঁই তো ন জানি মসলা কেন অইবো। হদ্দে আঁরা হইয়ি তো ইবারে, দেওবন্দ মাদ্রাসার বড় হুজুরত্তু ফুছার লই। যদি ন অইলে নমাজ, ইবার বিচার অইবো। হঅ তইলে চলো আঁরা বেগ্গুন যাই। আল্লাহু আকবার, যাইয়েরে দেহের দে, ওই গত হালিয়া নমাজ ফরাইয়ে দে বুড়া ইবা দেওবন্দ মাদ্রাসার বড় হুজুর। সুবহানাল্লাহ। এইল্লা সাদাসিধা মানুষ। বোয়ালি চঅন না। ইরা জবানার বলে বিশ্বাস গরিবো না, মানিবো না। ওদিন কি? কুবা হঅ যার ঠিক কি হঅ, উঅরদি কুটগা দিয়ে দে, ডাইরেক্ট লাল কুটিক্কা। ওয়াজত আইবার আগেদি ডাইরেক্ট মাইয়াফোয়ার নান, ইন কি হয় দে? এডে আইয়েরে তুই কাসেম নানুতবির হতা হইলে ইন গম লাগে নে? আঁরার মৌজু ইবা। যেতদিন ফইজ্জন্ত এই মুরব্বি অলর উসলুব তরিকা, এই নাহাজ পদ্ধতির উঅর থাইবো, সাহাবায়ে কেরামর মতো, আসারে সাহাবা, হযরত উমরর মতো, এত বড় রাষ্ট্রনায়ক, 22 লক্ষ বর্গমাইল পৃথিবীর শাসক, গার মইধ্যে হোত্তা গাত দিয়ে দে তালিওয়ালা। এই নমুনা ইবার উঅর চলিবো যদি, প্রতিষ্ঠিত অইবো দে ইতারা ইনশাআল্লাহ, যেইল্লা আফগানত অইয়ে। ইনশাআল্লাহ। বেশি মডেলিং ভালা ন। পুলিশে আইয়েরে তুয়াইতে ন ফারবা, তুই কাসেম নানুতবি, তুই যাইয়েরে ফুছার লদ্দে। এ বুড়া মিয়া, ইধর আইয়ে। মানে এই বুড়া কে? ইবা বলে গেইয়ে। کیا آپ مولانا قاسم نانوتوی کو پہچانتے ہو؟ কাসেম নানুতবিরে চিনো না? হ্যাঁ, হইয়ে। ইবা কেন হইবো? মিছা হতা হইত ফারের না, নবীর আশেকে মিছা হতা হয় না? ন মাতের। তো কেন ইবা এহন কে গরিবো কি? হদ্দে বাঁচাত ফরের। মিছা হতা হইত ন ফারের, আঁছা হতা হইলে বাজি যার গই। তুই ইবা জাগা যিয়ানত তিয়াত আছিল, ইয়ত্তু বলে তিন চাইর কদম ফিছে যাই, হদ্দে مولانا قاسم نانوتوی جس کو آپ تلاش کر رہے ہیں، وہ تو کچھ دیر پہلے یہاں تھا۔ তোঁয়ারা যিবারে তুয়র মলই, ইবা কিছুক্ষণ আগে ইয়ত আছিল ইয়া। মিছা হতা হইয়ে দে? হ্যাঁ? তো পুলিশে অলে মনে গরি কি দে? কিছুক্ষণ মানে হমত 20 মিনিট অইবো ফান লর। আঁরা ইদ্দিয়ান হবর ফাইয়ার, গোয়েন্দা হবর দিয়ার, হনো গেলগই নি? উশিল মারি মারি বেগ্গুন গেইয়ই, কাসেম নানুতবি সত্তা মসজিদত ঢুকি শুকুরিয়ার নমাজর নিয়ত বাঁধি ফেলাইয়ে। সুবহানাল্লাহ। এতল্লা ইমানদারে হনোদিন কি ন হয়? মিছা হতা ন হয়। মিছা হতাত্তুন, গিবতত্তুন, ইন আলাদা উগ্গুয়া বিষয়, ইক্কেল তফসিলত ন যাইর। যারা জুবানরে পাক রাইত ফারে, উন কি নরমাল ইমানদার নাকি খাঁটি ইমানদার? খাঁটি ইমানদার। 3 নম্বর, আমলরে যারা রিয়া, লৌকিকতা, মুসলমানে ইমানদারে যত আমল গরিবো, হারে রাজি গরিবল্লাই গরিবো দে? আল্লারে রাজি গরিবল্লাই। ইয়ানর অপর নাম অইয়ে দে এখলাস, ইয়ানর অপর নাম এখলাস। এই এখলাসর শক্তি হদ্দুর, এক হাদিসর মইধ্যে আছে, لما خلق الله الأرض, যেঁত্তে আল্লাহ তাআলায় জবিন সৃষ্টি গরিগিয়ে, وجعلت تميد, জবিন ইয়ান লরের। فخلق الله الجبال, আল্লায় ফাআররে সৃষ্টি গরিগিয়ে। ফাআর সৃষ্টি গরি যেঁত্তে জবিনত গাড়ি দিয়ে, জবিন একেবারে স্থিতিশীলতা লাভ গরিবো। তহন ফেরেশতা অলে বেগ্গুন আশ্চর্য গরি হঅদ্দে, فقالت الملائكة يا رب هل من خلقك شيء أشد من الجبال؟ ও আল্লাহ, পৃথিবী অনে বানানোর ফরে, পৃথিবী অনে বানানোর ফরে যে পৃথিবী কিয়র টলমল গরের, ফাআর সৃষ্টি গরনর সাথে সাথে এই পৃথিবীয়ে স্থিতিশীলতা লাভ গরিগিয়ে, ফাআরত্তুন বেশি পাওয়ারফুল, শক্তিশালী জিনিস অনর সৃষ্টি জগতত আর আছে না? فقال الله عز وجل: نعم। আল্লাহ হদ্দে অবশ্যই আছে। হদ্দে কি? হদ্দে আল হাদিদ, লুয়া, লুয়ার শক্তি ফাআরত্তুনও বেশি। কিয়া, ফাআর যত শক্তিশালী হোক, লুয়া দি যাইয়েরে কুদল দি, ফোঁয়ারা দি, হাডি হাডিয়েরে ফাআর দে হাডি ফেলার না ন হাডে? তইলে ফাআরত্তুন বারা শক্তিশালী হন? লুয়া। ফেরেশতা অক্কলে হদ্দে, هل من خلقك شيء أشد من الحديد؟ লুয়াত্তুন বেশি শক্তিশালী জিনিস আর আছে না? فقال الله عز وجل: نعم، النار। আগুন। লুয়াত্তুন বারা বেশি শক্তিশালী কি? কিয়ল্লা, লুয়া ইন আগুনত দিলে কি অই যায়গই? অরাই যায়গই। ফেরেশতা অক্কলে হদ্দে, يا رب، هل من خلقك شيء أشد من النار؟ আগুনত্তুন বেশি পাওয়ারফুল, শক্তিশালী জিনিস আর আছে না? فقال الله عز وجل: نعم। আল্লাহ হদ্দে অবশ্যই আছে। হদ্দে কি? হদ্দে আল মা, ফানি। ফেরেশতা অক্কলে হদ্দে, هل من خلقك شيء أشد من الماء؟ ফানিত্তুন বেশি শক্তিশালী জিনিস অনর সৃষ্টি জগতত আর আছে না? فقال الله عز وجل: نعم, অবশ্যই আছে। কি? الريح, বাতাস। এবার ফেরেশতা অক্কলে মূল মওজে ইস্তেশহাদত আইয়্যের। ফেরেশতা অক্কলে কি হঅর? হদ্দে, هل من خلقك شيء أشد من الريح؟ পরওয়ারদিগারে আলম, বাতাসত্তুনও বেশি শক্তিশালী, পাওয়ারফুল জিনিস অনর সৃষ্টি জগতর মইধ্যে আর আছে না? فقال الله عز وجل: نعم। আল্লাহ হদ্দে অবশ্যই আছে। হদ্দে কি? হদ্দে আঁর হনো বন্দা, আঁর হনো বন্দা বনি আদম, আঁর হনো বন্দা, মাইয়াফুয়া অক, মরতফুয়া অক, আমি আল্লাহরে রাজি গরিবল্লাই, মাইনষে বাহবা দিবল্লাই নয়, নেককার দিনদার আজি সাব, গাজী সাব, সুই সাব হইবল্লাই নয়, কেবলমাত্র আমি আল্লাহরে রাজি গরিবল্লাই এক্কান ছোড আমল গরিগিয়ে, উগ্গুয়া খেজুর আল্লাহর রাস্তার মইধ্যে দান গরিগিয়ে, কুটি টিঁয়া নয়, ঘর বাঁধি দিয়ে দে নয়, লক্ষ টিঁয়ার তেরান দিয়ে দে নয়, শুধুমাত্র উগ্গুয়া খেজুর আমি আল্লাহর রাজি গরিবল্লাই যদি দান গরিগিয়ে দে অয়, আল্লাহ পাকে ফরমাদ্দে, ওই দান ইয়ানর পাওয়ার বাতাসত্তুনও বেশি, বাতাসর পাওয়ার ফানিত্তুনও বেশি, ফানির পাওয়ার আগুনত্তুনও বেশি, আগুনর পাওয়ার লুয়াত্তুনও বেশি, লুয়ার পাওয়ার ফাআরত্তুনও বেশি, আর সমস্ত পৃথিবীর চাইতে সবচেয়ে বেশি শক্তিশালী অইয়্যে দে। ও বন্দা, যে হনো আমল গরিবা, হারে রাজি গরিবল্লাই গরা ফরিবো, হঅ চাই। ইয়ান আঁরার ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাই আল্লাহর হাঁছে হাঁদি হাঁদি ইয়ান হদ্দে, یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے۔ یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے۔ وہ جنت بھی مطلوب ہے اس کہ دار اللقا ہے، مقام الرضا ہے۔ 3 নম্বর, পরিপূর্ণ ইমানদার অইবল্লাই আমলরে লৌকিকতাত্তুন পাক গরো, মানুষরে দেহানি ইনত্তুন পাক গরি আমল একমাত্র হারে রাজি গরিবল্লাই অওয়া ফরিবো? হউয়া নাইয়ে? অন্তররে কিয়ত্তুন পাক গরো? মুখরে মিছা হতা গিবত। 3 নম্বর, আমলরে লৌকিকতা। 4 নম্বর, মওজে ইস্তেশহাদ। چون شکم را پاک داری از حرام، مرد ایماندار باشی والسلام۔ হদ্দে ফেডরে হারামত্তুন পাক গরো। ফেডরে। আচ্ছা, আঁরা আল্লাহর হাঁছে দোয়া হম গরির নে? হ্যাঁ? দোয়া হম গরির নে বেশ গরির? এগো জানো, নিজেও গরি, মাইনষর লাইও চাই। হুজুর, যেহন জাগা, হুজুর, এক্কা দোয়া গরি। এত দোয়া ইন উঅর মিক্কা ন উডের কা? হারন কি হইত ফারন নি? ফেট হারাপ অই গিয়ে দে। কি হারাপ অইয়ে দে? হানা, হানা। ফেডর ভিতর যদি হারাম ঢুইক্কে দে অয়, মানুষ উগ্গুয়া বলে আল্লাহর হাঁছে ফাআরর হান্দাত বই বই দোয়া গরের দিন, হনো একদিন দুদিন নয়, লাগাতার মাস দোয়া গরাত আছে। দোয়া গরের দে অদরগান। মুসা আলাইহিস সালাম বলে ফত্তিদিন ইন্দি আল্লাহর লয় হতা হইতে যাইবো, শুধু মানুষ ইবারে দেহে। ইবা এগোজা দোয়া গরের দে। একদিন হতা শেষ গরি আল্লাহত্তুন ফুছার লদ্দে, আল্লাহ, আঁই আজিয়া দীর্ঘদিন ইতে দেইদ্দে উগ্গা অনর বন্দা অসহায়, অনর হাছে এনগরি ভিক্ষুকর মত আত তুলিয়েরে হাঁদেদ্দে। অনে ইবার দোয়ান কবুল কা ন গইত্তো লাইগ্গন? এক্কান দোয়া আজিয়া 1 মাস অন গরেদ্দে অনে কবুল গরন না। কবুল গইল্লে কি অনত্তুন ফুরাদ্দে না? আল্লাহ পাকে বয়ান ফরমার, ও পয়গম্বর মুসা, أنى يستجاب, আঁই ইবার দোয়া কেনে কবুল গরিয়ুম? مطعمه حرام، ومشربه حرام، وملبسه حرام. আল্লাহ পাকে বয়ান ফরমার, পয়গম্বর মুসা, আঁই ইবার দোয়া কিভাবে কবুল গরিয়ুম? أنى يستجاب, আঁই ইবার দোয়া কেনে কবুল গরিয়ুম? ইবা হানা হাদ্দে ইনো হারাম, ফান গরেদ্দে ইনো হারাম, হঅর ফিন্দেদে ইনো হারাম, হারাম হানা হাই, হারাম হঅর ফিন্দি, হারাম ফান গরি আমি আল্লাহর হাছে যত দোয়া গরিবা গর বন্দা, ওই দোয়া হনদিন আসমান অতিক্রম গইত্তো নয়। আল্লাহর হাছে দোয়া যদি কবুল গরাইতে মনে হইলে, হানা হালাল অওয়া ফরিবো, হারাম হানা হাইলে এবাদত তো কবুল ন অইবো দে ন অইবো, দোয়া আল্লাহ কবুল গইত্তো নয়। ইমাম শাফিঈ রহমতুল্লাহি আলাইহি, মাজহাবর ইমাম, ইমাম শাফিঈ, ইমাম শাফিঈ রহমতুল্লাহ আলাইহির শাগরিদ অইলদে ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহ আলাইহি, ইবাও মাজহাবর ইমাম। একদিন ইমাম শাফিঈ সাহেবে ইমাম আহমদ ইবনে হাম্বলরে, উস্তাদে ছাত্রর হাছে হবর ফাটাইয়ে, "ও ইমাম আহমদ, এক্কা বেড়াইতে আইস্যো না আঁর ঘরত।" এইল্লা ন হয় ও? শাগরিদ যেন উস্তাদ এন। আঁরা তো আঁরার উস্তাদ অল দিয়েরে চলি যাইরগি দে, নাম বেছি বেছি দে। আল্লাহ আঁরার সমস্ত উস্তাদ অলর জীবনর গুনাহ মাফ গরি দোক। যারা এন্তেকাল অইয়ে আল্লাহ বেগ্গুনর রফে দরজাত গরো। উস্তাদ শাগরিদর আন্তরিকতা, মায়া মহব্বত পৃথিবীর মধ্যে দৃষ্টান্ত নাই, পৃথিবীর দৃষ্টান্ত নাই। ইমাম শাফিঈ রহমতুল্লাহ আলাইহি উস্তাদ, ছাত্ররে হদ্দে, "ও এক্কা আঁরে চাইতে আইয়ো না।" ছাত্র সাথে সাথে হদ্দে, "হুজুর, আঁই আইয়ির।" ইমাম শাফিঈ রহমতুল্লাহ আলাইহি উস্তাদ, ইমাম আহমদ অইলদে শাগরিদ। শাগরিদ যেত্তে উস্তাদর বাড়িত আইয়ের বুলি হইয়ে, খুশিয়ে দিশাহারা। শাগরিদ অল বেগ্গুন লইয়েরে রাস্তাত নেলি গিয়ে ইমাম শাফিঈ সাহেব। হনে আইয়েদ্দে? হদ্দে জমানার ইমাম, ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি, যিবারে জিয়লখানার মইধ্যে দুররা মারি মারিয়েরে শহীদ গরি ফেলাইয়ে দে মুতাজিলি বাদশায়, কোরআন ইবারে মখলুক হই ন হইয়েরে, যিবায় মখলুক ফতোয়া দিয়ে ইবার বিরুদ্ধে অবস্থান লইয়ে দে, তৎকালীন সরকার প্রধানে আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহিরে জিয়লখানার ভিতর দুররা মারি মারিয়েরে শহীদ গরি ফেলাইয়ে দে, নাউজুবিল্লাহ। ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি উস্তাদর বাড়ির মইধ্যে আইস্যে, হানা ফিনা রেডি। মেহমান আইস্যে দে হানা ফিনা ইন্তেজাম ন গরে না? এরে বিভিন্ন আইটেমর হানা ফিনা দিয়ে। উস্তাদে যেদ্দুর ফাইরগে রে শাগরিদর লাই হানা হার। নিয়মত্তু এক্কা বেশ হাইয়ে। নিয়মত্তু উগ্গুয়া মানুষ সাধারণ হদিন হাইবো এক্কান নিয়ম নাই নে, ইয়াত্তু এক্কা টানি হাইয়ে দে। ইমাম শাফিঈর পরিবারর যারা সদস্য অল আছে ইতারা হদ্দে, "আব্বা, ইন কি শাগরিদ বানাইয়ো? কিল্লতে তাআম, কিল্লতে মানাম, কিল্লতে কালাম, কিল্লতুল ইখতিলাত মাআল আনাম। চাইরগান হাম হম গরিবল্লা ইন এক জাগাত ইতারারে ফরাইয়ো। ইয়া ইবা যে হানা হাইয়ে, এইল্লা হানা হনো দিনদারে হাইয়ে, এদুগ্গুন হানা, আরো রাইতর হানা, ইবা ফইত্তে উঠিবো কেনগরি?" হদ্দে আঁইও চিন্তা গরিদ্দে, আঁর শাগরিদ ইমাম আহমদ এইল্লা ফরিবর্তন অই গেলগই। হদ্দে ইতার কিছু ন হইয়ো, ইবা মেহমান, হষ্ট ফাইবো, ফইত্তে উডনে চাইয়ে না। ওই রুম যিয়ান থাইবল্লা দিয়ে, বাদ দিয়ে বদনা ফানিও দিয়ে। ও ফইত্তে উডনে চায়। ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি হানা ফিনা শেষ গরি এশারর নমাজ ন ফরি রুমর ভিতরে ঢুইক্কে, ফজরর মইধ্যে ইমাম শাফিঈ সাহেব যাইয়েরে দেহেদ্দে, ফানি যেইল্লা বাদ দি দিয়ে এইল্লা অদে অদে থাকি গিয়ে। নমাজ দোয়া ফরি নাস্তা গইত্তে বইস্যে দে উস্তাদ তো ছাত্ররে সংশোধন গরিত ফারিবো। যতদিন উস্তাদে ছাত্র অলরে সংশোধন গরিবো, ততদিন পৃথিবীর মইধ্যে নেজাম শৃঙ্খলা ঠিক থাইবো। যেদিন ছাত্র এক হতা মনে গরিবো দে, না, ইন আঁই ন মানি, ইবা তাগুতর দালাল, আঁই হক দে, তুই মরি গেইয়স যে। তোর এলমর বৈধতা প্রমাণর লাই তোর মুরব্বি উস্তাদ ইবার স্বীকৃতি লাগিব বেটা। তুই হন হক দে। উস্তাদত্তুন অধিকার আছে ছাত্ররে সংশোধন গরিবো। যেতদিন নিয়ম ইবা ঠিক থাইবো, পৃথিবী শৃঙ্খলাত থাইবো। যেদিন এন হইবো ইয়া, মুরব্বি অল, শেখুল হাদিস অল বেচা যাইলে যাইবো দে, ছাত্র অল বেচা ন যাইবো হই উস্কাই দিবো। এদিনত্তুন বিয়াদব তৈরি অইবো দে, আলেম অইতো ন। ইয়ান এনে অনত্তু সহজ লাগদে না? হত বড় স্পর্ধা। হনে হত্তু হইয়ে দে ইয়ান? হন মুরব্বিয়ে হইয়ে দে? হইলে বিশেষ ঘটনার ক্ষেত্রে হইয়ে দে। কি হইয়ে দে? হয়তো শেখুল হাদিস, মুহতামিম অল, মুরব্বি অল, জিন্দেগি যিবা ক্বাল আল্লাহ, ক্বালার রসুলর খেদমতত হাডাই দিয়ে, ইবা বিকৃত অইত ফারিবো দে। হাসতুম হাফতুম ফরত দিতে বিকৃত ন অইবো। ইতে বুঝে দে কি? চিল্লানিয়ান বাদে তো আছে দে কি, ইতে জানিবো দে কি? এই ছোড ছোড ফোয়া অলরে মুরব্বি অলর বিরুদ্ধে লেলাই দে। ইন ইসলাম গরাদ্দে, নুরুল সালাম গরাদ্দে। উস্তাদ হঅ দিবো উস্তাদ। হযরত আলীয়ে হদ্দে হাডিও ফেলাইত ফারিবো, বেচিও ফেলাইত ফারিবো। এই মান মানসিকতা থাইলে ইবা ছাত্র, আর নইলে ছাত্র নামর কলঙ্ক। ইমাম শাফি সাহেবে সংশোধন গরের। কি হদ্দে? ও ইমাম আহমদ, তুঁই পরিবর্তন কা অই গেলা গই? এদুন হানা কেনে হাইয়া, হাইয়ো হাইয়ো ফোঁইত্তে কেন উডো? যেমন উস্তাদ তেমন শারি। ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি জোয়াব দের, হুজুর, আঁত্তুন উডা ফইত্তো দে হত্তে ঘুম গেলে না? আঁই অনর বাড়ির হানা হাইবাল্লা যেঁত্তে বইস্যি, বেশ হাইয়ি দে কিয়ল্লা হইতারন নি? আঁই যেঁত্তে হানা সামনে লইয়েরে বইস্যি, হানা ইন এমন পিওর হালাল হানা আছিল দে। আঁই দেইদ্দে এক কিসিম উগ্গা আল্লার পক্ষত্তুন নুরানিয়তর ঝলক হানা ইনত ফরিগিয়ে। খিয়াল গইল্লাম দে এক সাপ্তা ন হাইয়ে রইলো, আজিয়া এক্কা বেশ হাই। এই হালাল হানার বরকতে আঁর কি লাভ অইয়ে চঅনিয়া। আঁই উগ্গা আয়াত লইয়েরে দীর্ঘদিন গবেষণা গরির, এই আয়াত ইবাত্তুন কি মসলা বাইর অইবো দে, আঁত্তুন বুঝত ন আইয়ের, মাথার মইধ্যে ন ধরের। আঁই হালিয়া অনর হানা ইন হঅনর ফরে এই উগ্গা আয়াত ইবা লই ফুরা রাইত্যা গবেষণা গরি অনেক মসলা উম্মতল্লাই বাইর গইত্তে সক্ষম অইয়ি। সুবহানাল্লাহ। علم و حکمت زاید از لقمہ حلال، عشق و رقت زاید از لقمہ حلال۔ هر پلیدی پیش ما رسوا شود، خوک سگ را شکر و حلوا شود. چون شکم را پاک داری از حرام، مرد ایماندار باشی والسلام، مرد ایماندار باشی والسلام. এতল্লাই হানা যদি হালাল অয়, এলমত বরকত অইবো। হানা যদি হালাল অয় দে অয়, অন্তরর মইধ্যে আল্লার এশক মারফতে জাগা লইবো। হানা যদি হালাল অইয়ে দে অয়, এবাদত হম গইল্লেও যিন গরের ইন আল্লার হাঁছে কবুল অইবো। হানা যদি হালাল অইয়ে দে অয়, জমিনত বইয়েরে আত তুলতে দেরি অইবো দে, আরশে আজিমত ফোঁছতে দেরি ন অইবো। হালাল হানা হঅ। ইয়ান সুজা হতা নয়। যুন ফুরা জিন্দেগি ভর হনো গুনা নাই, নিষ্পাপ, ইতারারে আল্লাহ হদ্দে, كلوا من الطيبات, হে রসুলগণ, হালাল খাও, واعملوا صالحا, তারফরে ভালা আমল গরো। আমলর হতা ফরে লই যাই, হালাল হানারে আগে আইন্যে দে কিয়ল্লাই? আমল আল্লার হাঁছে গ্রহণযোগ্য অইবল্লাই, অথবা আমলর উঅর মুদাওয়ামত, অটল থাইবল্লাই শর্ত অইয়ে দে হানা হালাল অওয়া ফরিবো। হানা কি অওয়া ফরিবো? হতা হারাম বলি আটকি যারগই নি? এই, হারাম বলি আটকি যারগই নে? সুদ হাদ্দে হারাম, গলাত বাইজ্জে না? তুই কেনে ইদে হাইলি? ইয়া, হালাল শব্দ ইবা উচ্চারণ গরা আছে? হঅ না। হালাল। কুনু গল্লকে বাইজ্জে না? হইছ না, না বাজো বলে। বাইজ্জে না? হালাল। বাইজ্জে না? না বাজো। হতা হালাল ভাবে উপার্জন গরো, হালাল হানা হাইয়েরে এবাদত গরো, হালাল হানা হাইয়েরে জীবন যাপন গরো। দুয়া উট যেন হালাল উচ্চারণত ন বাজে, দুনিয়াত ন বাজাইবো, কবরত ন বাজাইবো, হাশরত ন বাজাইবো। হারাম। ইন আঁই অনরারে হালাল হারে হয়, হারাম হারে হয়, উসুলুশ শাফি নুরুল লেখি দিন, আঁই বুঝাইত থাকিম না। ইবা বুঝাইত থাকিম না নে? হারাম উচ্চারণ গরা আছে? বাইজ্জে না? হদে এডে লাগেদ্দে না, ফারামর কুরান নান for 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 বেশি অই যারগই। হদ্দে বাজি ইতে কি ফেইয়ে হন অইবো, স্বর্ণর ডেক ফেইয়ে না, হদ্দে ন, সুদ হাদ্দে। এনে for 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 for, ইন্দি বাজার, ইন্দি মার্কেট, ইন্দি ইয়ান ফলানা বেগিন লই ফেলাইয়ে। আতিক্কা এদ্দিন একজনে হদ্দে আঁরে 5000 টিঁয়া দিছি না, তোর ঋণ, হদিন এক অসুখে বেগিন গেইয়ে গই। বরকত নাই দে। এতাল্লা হারাম শব্দ ইবা উচ্চারণ গইত্তে যেন দুয়া ঠোঁট উগ্গুয়ার লগে উগ্গুয়া বাজি যাগই, হারাম। দুনিয়ার মইধ্যে বাহবা ফাইবা, পোস্টারর মইধ্যে নাম ফাইবা, দানবীর ফাইবা। দুনিয়াইত শেষ অবস্থাত আল্লায় বাজাই ফেলাইবো, আঁর হতা নয়। আল্লার পয়গম্বরে ফরমাদ্দে, إن الربا وإن كثر فإن عاقبته تصير إلى قل। শেষ আঞ্জাম যাইয়েরে জিরো অই যাইবাগই। হারাম শব্দ উচ্চারণ গইত্তে যেন বাজি যাগই, দুনিয়াইত বাজাই ফেলাইবো, কবরত বাজি যাইবান গই, হাশরত বাজি, চিরস্থায়ী জাহান্নামত যা ফরিবো, নাউজুবিল্লাহ। এতাল্লা হালাল হঅ, হারামত্তুন বাঁচো, হালাল হাইয়েরে হারামত্তুন বাঁচিত ফাইল্লে এবাদতর মজা আইবো, নমাজ দুই রাহাত ফইল্লেও মজা লাগিবো। আর যদি হারাম হাই হাইয়েরে কোয়াল গা গরি ফেলাইলেও এবাদতর মজা এবং তৃপ্তি হয় দিয়ান হনদিন অনুভব অইতো নয়। আল্লায় আঁরা বেগ্গুনরে হালাল ভাবে উপার্জন গরি হালাল হাইবার তৌফিক দান গরুক।